달곰이 줘야겠다 달곰이 줘야겠다 코마야 달곰이는 귀찮아요 달곰아 제발 제발 강아지처럼 부러워 제발 달곰아 왜이래 며칠 밤새웠어? 코마 코마는 근데 이렇게 하면은 저한테 갖고와서 막 제 손에 올려놔요 봐봐요 괜히 놓친 적 제 손에 봐봐요? 제 손에 놨잖아요 코마 진짜 무섭지 않네요? 자고 일어나면 제 얼굴 위에 인형 놔둬요 던지라고 일어났으면 던지라고 그래서 제가 되나? 이렇게 봐봐요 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 감사합니다.